안녕하십니까. 위대한 개미의 든든한 동반자 자이언트TV 추동훈 기자입니다. 자, 요즘 주식시장 굉장히 뜨거운 상황이죠. 연초의 예상과 달리 역사상 최고점을 계속 돌파하면서 현재 2800포인트도 왔다 갔다 하고 있습니다. 오늘은 매크로 투자 전문가이신 김한진 KTB 투자증권 수석 연구원님을 모시고 역사상 본 적 없는 주식시장에서 주의해야 될 점들이 무엇인지 한번 점검해보는 시간을 갖도록 하겠습니다. 안녕하세요, 박사님. 네, 안녕하세요. 네, 저희가 한 몇 달 전에 뵙고 또 이렇게 뵙는데 네. 그때만 해도 사실 올해 연말까지 2,800, 700이 되면은 대단하다라고 했었는데 그게 실제로 현실이 되었습니다. 그렇습니다. 네, 그래서 이렇게 좋은 시간에, 좋은 시점에 어떤 점을 좀 주의해야 될지를 여쭤보려고 하는데요. 올해 1,400까지 갔다가 현재 2,800까지 왔습니다. 거의 더블 스코어가 됐는데요. 이러한 지수, 현재 기준으로 좀 어떻게 보시나요? 네, 좀 급하게 올라온 건 맞죠. 네네. 네, 그런데 지금 시장이 반드시 거품이냐, 말도 안 되는 주가냐, 저도 그렇게 보지는 않습니다. 네네. 그리고 잘 아시다시피 시장은 조금 비합리적인 과열이 항상 있죠. 네네. 지금 거품이라고 볼 수는 없지만 저는 글로벌 증시가 좀 과열 상태는 맞다. 그러니까 급하게 올라오고 천천히 올라오고 이런 문제가 아니고 주가가 조금 펀더멘탈에 비해서 네네. 조금 무리를 하고는 있다. 네네. 근데 무리하는 게 잘못된 건 아닙니다. 그건 시장의 몫이고요. 네. 더 무리할 수 있습니다, 내년에. 하지만 이 펀더멘탈 뭘 기준으로 보느냐가 좀 그렇죠. 네. 사람마다 다르겠습니다만은 실물 경제 말씀하셨던 네. 내지는 기업 이익 혹은 기업의 자산 가치, 네. PR이나 PBR이죠. 혹은 지금 돈이 이렇게 많이 풀렸는데 유동성. 시장이 안 될 수가 있냐, 네. 이렇게 얘기를 하는데 과연 유동성 대비, 즉 주식시장이 금리 대비 얼마나 비싸냐 싸냐. 그래서 이게 비교하는 게 지금 말씀드린 것처럼 여러 가지 비교 대상이 있는데 그렇죠. 이 모든 비교 대상을 놓고 봤을 때 전반적으로 글로벌 증시는 과열인 것은 맞다. 근데 그 끝이 어딘지는 잘 모르겠다. 그렇죠. 이렇게 네. 말씀드릴 수 있겠습니다. 네. 사실 국내뿐만 아니라 미국만 해도 지금 역대 최고점 그리고 대만 같이 IT가 좀 발달한 나라에 한해서 특별히 좀 더 버블 또는 과열 양상이 보이는 것 같습니다. 그렇습니다. 네네. 예, 지금 지적해 주셨듯이 IT 쪽이 어쨌든 이번 글로벌 증시 길게 보면 한 10년간 네. 2009년 글로벌 금융위기 이후에 한 12년간 시장은 항상 스토리가 있지 않습니까? 네네. 예, 그리고 주제가 있고요. 그 주제가 저는 혁신 성장이었다고 봅니다. 네네. 그래서 혁신 성장의 스토리에 맞는 주식들이 네. 많이 올랐다. 전 세계적으로. 그런데 얘기 주셨던 대만이나 우리나라의 반도체라든지 그렇죠. 이런 쪽도 혁신 성장에 가까운 내지는 혁신 성장 기업의 성장의 어쨌든 그 밸류 체인의 같이 이제 성장할 수밖에 없는 그런 섹터다 보니까 신흥국 전반이 올라간 게 아니고 신흥국 그렇죠. 안에서도 한국, 대만 그리고 여전히 글로벌 증시의 주도주는 미국의 혁신 성장주 네. 이렇게 해서 올라온 것이죠. 또 한 가지의 글로벌 증시의 지난 10여 년간 혹은 최근 한 3, 4년간의 주제라면 역시 유동성이지 않습니까? 유동성이죠. 네네. 네, 그 유동성은 사실은 금리 인하 혹은 저금리, 제로금리 같은 얘기가 되겠습니다만 성장주는 저금리를 먹고 살지 않습니까? 그렇죠. 예, 성장성이 높을수록 어찌 보면 상당히 그 주가가 탄력적으로 저금리에 반응하는 속성이 있습니다. 네네. 소위 이제 할인율이 낮으면 성장성이 높은 주식이 주가가 많이 올라간다라는 건데요. 네. 이론적으로나 현실 증시에서 다 입증된 부분이고요. 그렇다 보니까 지난 수년간 네. 성장주가 시장의 어떤 주도 역할을 하면서 주가가 많이 올랐죠. 네. 가령 2019년 불과 얼마 전입니다. 작년 초만 해도 S&P 500 지수의 IT 업종 네. 성장주죠.
PR이 15배였습니다. PER이 15배면 지금 한 삼성전자 이 정도 수준인가요? 네. 네네네. 지금 30배입니다. 그렇죠. 나스닥은 지금 40배가 넘어갔고 50배 가깝고요. 네. PR이. 네. 네, 그러니까 성장주의 퍼가 지난 한 2년간 2배 이상 증가했다라는 건데요. 네. PR이 2배 이상 증가했다라는 것은 이익의 증가 속도보다는 주가의 상승 속도가 2배라는 훨씬 말씀이지 빠르다는 않습니까? 거죠. 네. 네네네. 그 얘기는 미래 이익을 땡겨서 반영했다는 그쵸. 거고요. 네네. 이제 앞으로 내년에 이익이 좋아지는 건 맞습니다. 네. 그런데 만약에 생각보다 살짝 뭐 약간 상처가 온다든지 상체기가 나면 시장은 이거 뭐지? 이럴 수 있다라는 것이죠. 그래서 IT 성장주의 높은 밸류에이션이 지금 뭐 저희가 오늘 얘기를 나누는 네. 어떤 주제가 될 것 같은데요. 네. 반드시 거품은 아니지만 과열은 맞다. 미래 이익을 굉장히 앞당겨서 선반영해서 주가가 많이 올라 있는 상태는 맞다라고 정리할 수 있겠습니다. 네. 그러니까 지금 정리를 살짝 해보면은 뭐 코로나19 바이러스부터 시작된 이 증시의 이 유동성 장이 결국에는 현재 예상치 못했던 굉장히 큰 성장을 이뤄내는 건 사실인데 과연 이게 제대로 된 정상적인 이제 밸류에이션이냐에 대한 문제 이슈가 지금 있는 거죠. 예를 들면 테슬라 같은 경우에도 지금 PER이 뭐 100몇 배가 넘는다고 100몇이 넘는다고 하더라고요. 서로 설명이 안 되죠. 네, 설명이 안 되는 게 나오니까 이제 전통적 제조업이나 전통적인 산업에 계셨던 분들은 저기는 100% 거품이다 이렇게 말하는 사람이 있는 반면 젊은 사람들은 여전히 아니다. 미래 성장성이 그만큼 아직 제대로 반영조차 안 되어 있다라는 주장도 있단 말입니다. 결국엔 여기에서 기업 실적 관점에서 PER을 제대로 저희가 어떻게 봐야 되느냐 그리고 이게 얼마나 과열되어 있느냐 이걸 봐야 되는 게 21년에 봐야 될 첫 번째 관전 포인트가 될 것 같은데요. 과열 밸류에이션과 기업 실적 탄력이 둔화된다는 측면에서 좀 어떻게 봐야 될까요? 네, 그렇습니다. 지금 올해 주식시장이 올랐던 가장 큰 이유를 뭐 설명드리자면 사실은 첫 번째가 반사적 반등이고요. 네. 코스피 1,400까지 빠졌다고 말씀하셨는데 뭐 미국도 마찬가지고요. 네. 네, 그러니까 코로나가 2월에서 3월까지 어쨌든 공포를 시장에 줬기 때문에 좋죠. 네, 거기서 이제 세계 경제가 망한다. 이런 두려움 때문에 이제 과매도가 나온 거고요. 네. 첫 번째는 반사적 반등입니다. 그렇게 반사적 과매도가 반등이다. 나오면 빅 드랍 빅 바운스죠. 많이 떨어질 만큼 네, V자형으로 또 올라옵니다. 거기까지가 첫 번째 단계였고 두 번째 단계는 보니까 코로나가 아니었으면 예상치도 못했던 정책들이 다 나왔네. 거의 전쟁 수준의 코로나 대전쟁이지 않습니까? 그렇죠. 재정정책, 통화정책, 양적 완화 뭐 다 나온 겁니다. 그렇죠. 제로금리. 네, 그러다 보니까 거기에 탄력을 받아서 올랐고 또 가만히 생각해 보니까 코로나가 물러가는데 언젠가는 물러갈 텐데 경기는 뭐 원래대로 회복되는 거가 분명할 것 같거든요. 네. 누가 봐도. 그러니까 내년도 올해보다 나빠? 좋아. 당연히 좋죠. 그러니까 내년도 이익을 땡겨서 주가에 반영하자. 네. 내년도 펀더멘탈 특히 경제나 기업 이익을 반영하자 미리. 네. 이렇게 해서 이제 주가가 올라온 거죠. 그래서 지금 과열이 생겼다고 보는 거고요. 네. 아무튼 이 시점에서 좀 생각해야 될 부분은 뭐 몇 가지가 있는 것 같습니다. 네. 지적해 주셨듯이 과연 내년도 이익이 올라오는 건 맞는데 네. 미리 주가가 내년도 이익이 올라오는 걸 거의 다 반영했다면 뭐 100%는 아니더라도 그쵸. 뭐 네네. 가령 7, 80%를 반영했다면 주식시장이 내년 이익만 갖고 올라가는 건 또 아니지 않습니까? 그렇죠. 이후에도 올해 대비 뭐 코스피 영업이익 같은 경우에는 내년에 35% 증가가 예상되고 네. S&P 500 이익 같은 경우에는 25% 이상의 증가가 예상된단 말이죠. 지금 네. 지금 나온 예상 맞습니다. 실적이 네네. 이거를 어느 정도는 다 반영했는데 2021년을 지나서 22년, 23년까지도 이런 추세가 계속돼야만 현재의 밸류에이션을 설명을 할 수가 있다는 건데 그렇죠. 거기서 첫 번째 퀘스천이 나오고요. 또 유동성 측면에서도 돈이 많이 풀렸으니까 주가가 많이 앞으로 계속 올라간다라고 볼 수도 있지만 유동성이라는 게 과연 무엇이냐라는 거죠. 유동성은
뭐 금리로 설명하는 사람도 있고 그렇죠. 아니면 뭐 M2 뭐 총통화로 설명하는 사람도 있고 여러분이 계십니다. 네. 네, 그런데 이번 코로나 때문에 는 전 세계 유동성이 한 7조 달러 정도 되거든요. 7조 달러요. 네. 네. 아마 뭐 정확하게 계산하면 아마 그 이상이 될 겁니다. 네. 유로존하고 미국만 해서 7조 달러인데요. 그러면 과연 2021년, 네. 22년에도 네. 그 이후에도 유동성이 6, 7조 달러씩 늘 거냐? 과연? 당연히 안 늘죠. 코로나가 물러가고 그렇죠. 네네. 이제 이동이 정상화되고 경제가 정상화되면 시장은 추가 금융 완화의 명분은 없습니다. 미국이 마이너스 금리로 갈 수도 없고요. 그럼요. 네네. 마이너스로 금리로 간다면 뭐 세계 경제가 완전히 이상한 뭐 분위기로 간다는 거니까 그거는 조금 예상하기 어렵고요. 남은 건 이제 금리를 언제 올리느냐 이게 네. 남은 거지 사실 더 떨어뜨리느냐가 네. 남은 건 없다는 거죠. 오히려 금리의 센티먼트 측면에서도 앞서 실적의 센티먼트처럼 네. 앞으로는 그 어떤 그로스 모멘텀 혹은 센티먼트가 줄어들 수밖에 없는 상황이다라는 거죠. 네. 주식시장은 미래의 어떤 상황은 땡겨서 반영했는데 그 미래의 펀더멘탈이나 유동성은 생각보다 조금 더 주식시장에 네거티브하게 작용이 된다면 주가가 뭐 대폭락하지는 않더라도 네. 지금과 같은 상승 추세를 유지하기는 매우 에너지가 부족하다. 단 한 가지가 있습니다. 네네. 기업 이익이 우리의 예상보다는 그러니까 혁신성장 기업을 우리가 과소평가하는 거죠. 테슬라 말씀하셨지만 네네. 애플이라든지 구글이라든지 이런 기업들이 우리가 너무 과소평가했다. 내년 이맘때쯤에 또 토크를 하면서 네네. 그때 너무 과소평가했어요. 지금 또 과대평가란 말이 나오지만 네. 이거조차도 과소평가할 수 네, 있었다. 네. 이런 말이 또 나올 수 있다는 거죠. 그러면 이제 뭐 저도 인정합니다. 음. PR은 계속 유지가 되고 네. 오히려 더 팽창할 수 있고 이익 대비 주가 상승 속도는 유지가 될 수 있죠. 네. 또 한 가지 방법이 있습니다. 주가가 이런 걸 다 무시하고 올라갈 수 있는. 네. 역시 비합리적 과열입니다. 그거를 조금 더 전문 용어로 표현하면 버블이라고 그러죠. 버블이요? 네. 네네. 근데 버블은 이상하진 않습니다. 왜냐하면 뭐 이제까지 버블이 아닌 적이 네네. 없었죠. 늘 주식시장은 꼭지와 바닥이 뾰족했지 않습니까? 네네. 그렇기 때문에 이번에도 버블을 만들고야 말 거야. 시장이 만약에 그렇게 지금 마음 먹고 있다면 네. 미스터 마켓이 네. 저희는 뭐 그러십시오라고 해야죠. 근데 저희 같은 애널리스트가 얘기할 수 있는 것은 적정선 혹은 기준선, 합리적인 선, 고지식한 펀더멘탈 인정합니다. 고지식한 거. 네. 그 선을 알아야 그 선보다 지금 그 선을 얼마큼 넘었는지 주가가 과열일 때는 또 빠질 때는 그 적정선, 합리적인 선보다 얼마나 지금 형편없이 빠졌는지 이걸 기준선을 알아야 전략이 세워지지 않습니까? 네. 그냥 시장이 좋으니까 앞으로 계속 올라갈 거야 라는 것은 전략적으로 도움이 안 됩니다. 네네. 그래서 시장은 저는 접근하는 태도가 적정선을 분명히 알아야 된다. 알려고 노력을 해야 된다라는 것이고요. 네. 그런 관점에서 오늘 출연을 했습니다. 맞습니다. 뭐 지금 과열이다 아니다라는 말이 계속 나오고 있는데 혁신 기업의 성장이 또 어디까지 갈 것이냐 그리고 그 모멘텀이 현재 지금 나와 있는 인터넷 기업과 이런 데서 또 어디로 갈 것인가 이게 또 관전 포인트가 될 것 같거든요. 맞습니다. 또 여기서 나오는 이야기들 중에 하나는 그러니까 이제 혁신 기업들을 평가하는 지금 전통적인 애널리스트 업계나 이제 증권업계에서 보는 PR 분석법이라든지 이런 것들이 이제는 좀 기준이 바뀌어야 된다 이런 말도 좀 나오고 있더라고요. 이런 부분에 대해서는 좀 어떻게 생각을 하세요? 네, 뭐 테슬라 PR도 말씀하셨지만 저는 근데 조금 뭐 PR이라는 걸 벤자민 그레엄이 네. 100년 전에 만들었습니다만은 처음으로 고안해냈습니다만은 이번만은 다르다라는 것이 저는 위험하다고 생각합니다. 네네. 존 템플턴인 경이 이번만은 다르다라는 말처럼 비싼 대가를 치러야 될 말은 없다라고 얘기를 했는데 항상 사람들은 주가가 조금 높은 상태에 적정선보다 올라가면 그걸 합리화하기 위한 온갖 얘기를 합니다. 네. 그 중에 하나가 PR은 이제 물 건너갔다. 네. 뭐 이런 얘기도 저도 들었는데 네네. 제가 미국의 지난 100년간 PR의 흐름을 보니까 네. 4차례의 과열이 있었고 PR에 4차례의 어떤 관행이 있었습니다. 네네. 근데 지금이 2009년부터 시작된 그 4번째 과열 PR 팽창이거든요. 네.
PR과 어닝의 관계를 보니까 이익이 꺾여도 PR이 계속 올라가는 경우가 훨씬 많았고요. 네네. 그 다음에 이익이 돌아서도 PR이 계속 꺾이는 경우가 많았습니다. 네. 왜 그럴까? PR이라는 것은 사실은 펀더멘탈보다 주가가 얼마큼 빨리 올라가냐, 늦게 올라가느냐의 어떤 그 지표인데, 네네. 소위 뭐 인기죠. 주가는 뭐 어닝으로 따지면 EPS 곱하기 PER 네. 인기이지 않습니까? 네네. 예, 그런데 그 인기라는 것에는 심리가 들어가 있다는 거죠. 그렇죠. 그래서 이익이 뭐 약간 꺾이거나 아니면 이익이 지금 정체되고 있는데도 불구하고 네. PR은 계속 올라가는 이유가 네. 항상 과열 장세는 그렇게 해서 나온다는 거죠. 사람들이 인기. 인기가 몰리고 유동성이 몰리고 주식을 안 사면 지금 안 사면 나만 손해 볼 것 같고 나만 소외될 것 같은 그런 조바심 이런 것들이 한동안 계속되기 때문에 지금이 저는 그런 국면이라고 보거든요. 이런 국면이 6개월 지속될지 1년 지속될지 저도 잘 모르겠습니다. 네. 하지만 분명한 거는 이익이 내년에 올라가는 것만 사람들이 생각하지만 네. 올라간 다음에 내년도 우리나라 기업이익이나 뭐 미국 기업이익이나 올라가서 도달하는 게 우리 코스피 영업이익은 2017년에서 18년 수준이고 네. 180조라는 게 네. 미국 S&P 500이나 뭐 나스닥도 2019년 수준이거든요. 네. 그러니까 원상 복귀되는 겁니다. 근데 주가는 지금 그 이상으로 올라가 있지 않습니까? 그렇죠. 훨씬 높게. 네. 그래서 거듭 말씀드리지만 2021년, 22년에 이런 이익의 상승 탄력이 계속되지 않다면, 네. 않으면서 PR이 유지된다면, 그거는 과거처럼 이익은 이미 정체를 들어갔는데, 정체 국면으로 들어갔는데, 주가가 인기에 의해서 올라가는 그런 과열 국면이 분명하다라는 것이죠. 금리 상승과 유동성 증가의 둔화세 그리고 재정 지출의 감소 부분에 대해서 한번 좀 짚어봤으면 합니다. 이제 결국에는 정책적 결단일 수 있고요. 시장 경제 상황에 따른 판단이 될 수 있을 텐데 이 부분은 좀 어떻게 된다고 보시나요? 네, 사실 먼저 유동성 뭐 통화 정책부터 말씀을 드리면 앞서도 잠깐 말씀드렸지만 네. 올해는 조금 특이한 해였다라는 것이죠. 그렇죠. 전 세계 GDP 일반 정부 부채 비율이 20%포인트나 올라간 상황입니다. 이런 경우는 역사적으로 전쟁이 일어난 해 1946년에 2차 세계대전 네네. 이후에 처음이거든요. 그러니까 코로나가 지구를 습격했기 때문에 공격했기 때문에 전 세계 대전이 일어난 겁니다. 전쟁이. 네. 이게 내년에도 지속된다고? 그 얘기는 내년에 코로나가 오히려 지금보다 더 배속으로 증가되지 않는 한 네. 그런 일은 있을 수 없다는 것이죠. 네. 그러니까 재정 지출은 올해가 예외적이었다라는 거죠. 올해가 예외적이었다. 네. 네네. 올해 같은 재정 지출이 내년에도 일어날 것이다라고 정치인들은 물론 이제 계속 이빠른 소리를 하겠죠. 네네. 뭐 재정을 계속 풀 거고 뭐 실업 수당을 할 거고 하지만 지나서 보면 총 어마운트가 올해처럼 늘어날 수는 없다는 거죠. 그렇죠. 2019년 대비 20년에 늘어났던 것은 정부 부채 비율을 20%포인트 GDP 대비 올릴 정도의 100년 만에 한 번 있는 일이기 때문에 극적인 증가였다고 극적인 봐야 되는 증가였다고 것이고요. 봐야 되는 네. 거고요. 21년에는 네, 그런 거는 불가능하다. 재정 적자가 2008년, 2009년부터 전 세계가 공이 다 재정 적자가 늘었습니다. 네네. 는 상태에서 올해 그 위에다가 국채를 더 발행해서 적자 국채를 발행해서 재정 적자를 또 감당한 거거든요. 네네. 만약에 굉장히 많은 국가들이 재정 수지가 상당히 건전한 상태에서 관리되어 오다가 네네. 코로나로 풀었다면 내년에 그래 뭐 푼 김에 조금 더 풀자 할 수가 있는데 네. 쥐어짠 거죠 올해. 그래서 내년에 쥐어짤 힘은 전 세계가 실질적으로는 그렇게 많지 않다. 물론 쥐어짤 겁니다. 그렇죠. 또 쥐어짜겠지만 네네. 그 총 양은 그렇게 극적으로 늘어나지 못할 거다라는 거고요. 네. 통화정책 부분은 아무튼 그 전 세계 GDP 대비 M2 네. 비율이 계속 지금 증가했습니다. 네. 올해도 20%포인트 재정 지출처럼 20%포인트 네. 증가했고 금액으로는 아까 말씀드렸듯이 보는 통화가 거의 이번에 거의 한 50% 정도 증가했고요. 네.
총통화가 20% 정도 증가했거든요. 네. 그런데 통화 정책도 역시 그 이전부터 계속 증가해 왔습니다. 네네. 계속 펼치다가 코로나 때문에 한 번 더 펼친 거거든요. 네네. 금리도 미국이 살짝 다시 올렸다가 그렇죠. 이번에 제로까지 낮춘 거지 네, 않습니까? 네네. 연준의 뭐 양적 완화도 조금 테이퍼링 하는 것 같다가 완전히 못하고 이번에 다시 또 양적 완화를 한 거고 네. ECB는 아예 양적 완화 테이퍼링까지 가지도 못하고 이번에 더 양적 완화를 하고 있는 거예요. 네네네. 그러니까 통화 정책도 재정 정책처럼 내년에 드라마틱하게 증가할 수는 없다라는 거죠. 더 낮출 금리도 없고요. 네네. 그렇죠. 그래서 처음에 말씀드린 것처럼 좀 모멘텀은 떨어졌다. 저희가 조금 주목해야 될 것은 사실은 통화 정책의 자산 시장에 대한 유효성입니다. 그러니까 그 유효성을 어떻게 판단할까 생각하다가 총통화의 양을 저희가 소위 얘기하는 유동성의 양을 주식의 시가총액을 한번 나눠봤어요. 네네. 나눠봤더니 2009년에 미국 주가가 전 세계 증시가 위기를 극복하고 뜰 당시, 그렇죠. 뭐 정확하게는 2009년 3월이죠. 네. 그때 비율이 100%였습니다. 100%요. 네, 거의 그러니까 유동성과 시가총액이 거의 같았다. 네네. 지금은 한 50%입니다. 50% 절반 수준이요. 네, 절반 수준입니다. 네네. 근데 M2 자체는 금액 자체는 8조에서 20조 달러로 미국의 경우입니다. 네. 2배 이상 늘어났거든요. 네. 총통화가 2배 이상 늘어났는데 왜 총통화 대비 시가총액이 반밖에 안 될까? 네. 10여 년 전보다. 네네. 시가총액이 그만큼 늘었기 때문에 그렇죠. 그렇죠. 그러니까 저희는 총통화의 양만 생각하는데 네. 총통화의 양은 양 좋습니다. 중요합니다. 근데 네, 주식시장 혹은 자산시장에 전체적으로 얼만큼 영향을 미칠 건가는 GDP 사이즈나 네. 그 이후에 GDP가 굉장히 커졌었지 않습니까? 네. 말씀드렸듯이 주식시장의 시가총액도 어마어마하게 커졌지 않습니까? 엄청 증가했죠. 그러니까 총통화가 2배 이상 늘었는데도 총통화 시가총액 비율은 10여 년 전에 비해서 절반이다. 만약에 이렇게 보는 통화를 그렇게 많이 안 풀고 총통화가 증가 안 했다면 이 비율이 30%나 더 낮아져 있겠죠. 그렇죠. 50%도 대단한 겁니다. 그래서 제가 드리고 싶은 말씀은 네. 돈을 많이 풀었기 때문에 주가 올라가는 거는 맞죠. 네. 맞습니다. 하지만 시장에 대한 유동성의 영향력, 통화정책의 유효성 측면에서는 네. 시가총액이 부풀어지면서 상대적인 효과가 줄어들었다라고 봐야 됩니다. 그러니까 사람들은 주가가 올라간 거는 생각 안 하고요. 네. 돈이 는 것만 생각한다는 거죠. 돈이 계속 늘어났다고 생각을 네. 하는데 같이 비교를 해줘야죠. 그렇죠. 그 비율적으로 봐서는 또 다르다라는 말씀이시네요. 그러니까 10여 년 전에 이게 100%에서 10년 동안 미국 기업의 EPS가 3배 증가했지 않습니까? 네. 돈은 시가총액만큼 풀렸는데 네. 이익이 3배 증가하고 GDP도 2배 증가했으니 주가가 안 올라갈래 안 올라갈 수가 없는 거죠. 지금 2020년을 노멀한 상황으로 보는 것은 잘못됐다. 네. 2020년은 아주 특이한 해였다라고 정리할 수 있겠습니다. 20년이 굉장히 특이한 해였고 21년 자체가 이제 20년의 연장선 상황은 되겠지만 19에서 20으로 바뀌었던 것과 20에서 21년 가는 것도 완전히 다른 판이다. 그렇습니다. 이렇게 말씀을 하신 거죠. 이 코로나가 얼마나 빨리 극복이 되느냐가 결국에는 재정 지출의 영향 그리고 금리 인상의 영향까지 다 줄 것인데 어떻게 좀 코로나 백신의 등장으로 인한 코로나 시대의 변화는 좀 어떻게 보시나요? 네, 뭐 여러 가지가 있겠습니다만은 아마 코로나 이전부터 쭉 진행되어 왔던 뭐 좀 거창하게 말씀드리면 혁신 성장, 인더스트리 4.0 이거는 좀 더 가속될 것 같고요. 좀 긍정적 현상이죠. 그런 혁신 성장, 뭔가 과거와는 다른 새로운 기술의 접목, 네. 융합 뭐 이런 것들은 더 빨라지지 않을까요? 코로나가 네. 가져온 긍정적 변화일 수도 있고요. 하지만 이제 좀 현실적으로 보면 전 세계 주요 국가의 접종이 어느 정도 이루어져서 집단 감염이 이루어지는 것은 내년 가을 정도나 돼야 되지 않습니까? 네네. 코로나가 올 때는 전 세계가 좀 평등했지만 백신 보급은 불평등하게 진행될 겁니다. 선진국 중심으로 국가 안에서도 좀 차별적으로 네. 진행될 가능성이 높고 집단 감염이 되기 전까지는
사람들이 조금 코로나에 대한 어떤 조기 안일함, 이제 우리가 백신을 맞았으니까 괜찮다. 하지만 집단 감염은 아직 이루어지지 않은 상태이기 때문에 네. 한쪽에서는 접종이 이루어지고 한쪽에서는 감염이 올라가고 확진자가 올라가고 사망자가 여전히 늘고 네. 이런 복잡한 상황이 내년 상반기 상황이라는 것이죠. 경제 지표도 경제가 완전히 자유화되는 것은 아닙니다. 완전히 정상화되는 것은 아닙니다. 내년 상반기까지는요. 네. 내년 가을까지는 아마 그럴 것 같습니다. 아마도 QR코드에 백신 접종 유무가 찍히겠죠. 그런 사람만 이제 해외여행을 가거나 하겠지만 완전히 정상화된다라고 보기는 좀 어렵겠죠. 네네. 그래서 한쪽에서는 접종이 이루어지지만 한쪽에서는 뭔가 불안정한 어떤 후유증들이 많이 잔존하는 기간이 내년 상반기와 가을까지의 상황이라고 여겨지고요. 그런 상황에서 아무튼 주식시장이 코로나 때문에 올해도 울고 웃었지만 네. 내년에도 마찬가지일 것 같습니다. 올해는 코로나 때문에 다 망했다고 했지만 코로나 때문에 사실은 살았죠. 그렇죠. 산 정도가 아니라 지금 뭐 펄펄 날고 있지 않습니까? 제 생각에는 내년에는 코로나 때문에 산다고 생각하지만 오히려 코로나 때문에 조금 부담스러운 상황이 많이 일어날 것 같습니다. 한 가지 또 부담스러운 상황은 금리죠. 금리요? 네, 금리가 조금 들썩일 가능성이 높습니다. 지금 이미 글로벌 근원 물가와 헤드라인 소비자 물가가 코로나19 이전 수준까지 올라와 있거든요. 네네. 물론 구조적인 요인이 있어서 물가가 많이 뛰지는 못할 겁니다. 네. 뭐 구조적인 요인이라면 뭐 유통혁명이라든지 전 세계 공급 과잉이라든지 이런 부분인데 이런 게 코로나가 물러간다고 해서 바로 바뀌는 건 아니지만 네. 그래도 경기 순환적으로는 돌아서기 때문에 고개를 들기 때문에 물가가 내년에 올해에 이어서 조금 더 위쪽으로 움직일 가능성이 높다라는 것이죠. 네. 그러면 분명히 금리를 조금 푸시할 텐데 중앙은행이 아직은 코로나가 물러간 게 아니고 경제가 정상화된 게 아니기 때문에 아마 제로금리 내지는 현재 금리를 동결하는 상태에서 갈 것 같거든요. 네. 하지만 시장 금리는 좀 올라갈 수 있죠. 가령 미국 국채 10년물 같은 경우에 지금 1%가 안 되는데 네. 이게 뭐 한 2%라든지 2.5%까지도 갈 수 있습니다. 네. 아유 그렇게 어떻게 갈 수 있냐라고 생각할지 모르지만 연준이 뭐 YCC 뭐 수익률 곡선 소위 뭐 양적 완화를 할 수도 있고요. 네. 시장 금리를 붙들어 내놓을 수도 있지만 연준 입장에서도 저희가 뭐 너무 연준을 믿어서는 안 됩니다. 네네. 네, 연준이 뭐 어떤 신도 아니고요. 네. 연준 입장에서도 시장이 안정되는 걸 원하는 거고 경제가 조금 정상화되는 걸 원하는 거지 주가의 버블을 원하는 건 아니거든요. 그렇겠죠. 네. 그렇기 때문에 제 생각에는 이 스프레드가 벌어지는 것, 즉 장기 금리가 단기 금리와 조금 멀어지는 부분을 어느 정도까지는 용인할 가능성이 있다라는 겁니다. 시장이 용인해주면 그거는 경제 체질이 좋아지는 거를 그렇죠. 확인해 주는 거거든요. 네. 또 주식시장에 내성이 있는 걸 확인해 줄 수 있는 거고요. 그런 관점에서는 어느 정도의 테스트를 할 가능성이 있다. 내년도에는 그럴 네. 가능성이 좀 있다. 네. 네. 그래서 시장 금리가 정책 금리의 동결, 제로 금리에도 불구하고 자율 어떤 변동을 할 가능성이 있고 그 정도의 범위가 지금 미국 국채 10년물 기준으로 한 1%포인트 이상 올라갈 가능성이 있고요. 이런 부분이 주가 조정에 빌미로 작용한다는 거죠. 주가 조정의 결정적 요인은 되게 어렵습니다. 네네. 제가 볼 때는 주가 자체가 무거워져서 뭔가 지금 우리가 오늘 말씀 나눈 재정 정책이나 통화 정책의 어떠한 그 센티먼트의 둔화라든지 실적 센티먼트의 둔화 이런 부분들을 끌어다 쓰는 거죠. 네. 주가가 많이 안 올라 있고 지금 굉장히 밸류에이션이 싸면 이런 센티먼트가 둔화돼도 제가 볼 때는 주가는 계속 올라갈 겁니다. 주가가 떨어지는 이유는 저스트 많이 올랐기 때문에 네네. 밸류에이션을 땡겼었기 때문에 시장이 과열이기 때문에 지금 말씀드린 이런 시장 금리의 상승조차도 네. 시장이 충격적으로 받아들이면서 언론에서 대서특필을 하고 사람들의 투자 심리는 망가질 수 있다는 거죠. 그렇죠. 네. 너무 최근에 어떤 그 가파른 상승세에 빠져 있으면 안 될 것 같아요. 조금은 좀 냉정하게. 그렇다고 뭐 웅크리고 있다는 얘기는 아니고요. 네네. 기회를 찾아야죠. 네. 뭐 어떤 종목이든 또 될 수도 있으니까요. 네네.
그래서 기회를 엿보고 주식을 공부하고 하는 건 좋지만 네네. 이런 쪽에만 너무 쏠리면 한쪽에서는 위험이 이만큼 올라와 있는데 그럼에도 불구하고 위험을 다 무시한다는 거죠. 귀에 안 들어오죠. 네네. 근데 위험을 알고 있으면 시장이 충격을 받았을 때 당황하지 않습니다. 네네. 아, 이런 위험 때문에 이렇게 되는 거구나. 그래서 나는 어떻게 행동해야지. 네네. 너무 레버리지를 많이 쓴 그런 투자는 조금 줄여야지. 이런 전략적 판단이 가능하다는 것이죠. 좀 전략적 판단을 위한 예전에도 저번에도 맷집을 길러 체력을 길러야 된다 그 말씀을 하셨는데 그런 것처럼 좀 대비가 필요하다 네. 이런 말씀이신 것 같네요. 근데 또 약간 아이러니 고민인 것 같아요. 이제 사람들이 투자를 하려고 보면은 다들 혁신주, 성장주에 투자하라라는 조언을 계속 하는데 사실 그런 것들이 가장 버블이 많이 껴있고 위험한 거일 수도 있거든요. 이런 상황에서의 좀 판단은 좀 어떻게 해야 될까요? 아, 참 난감하죠. 네네. 네, 그 많이 오른 걸 또 여기서 쫓아가자니 그쵸. 참 부담스럽고 또 안 오른 걸 사자니 이게 오를지 모르겠고. 네, 이게 좀 헷갈리고 네. 그렇습니다. 누구나 그렇습니다. 네네. 근데 첫 번째는 이 주도주였던 이 성장주가 지금은 살짝 조정을 한 건데요. 네. 이게 많이 조정을 보이면 그 나머지도 다 안 된다라고 일단은 전제를 그렇죠. 저는 합니다. 네네. 가령 뭐 S&P 500의 시가총액 상위 30 종목이 네. 시가총액 50%나 차지하고 있는데 네. 얘가 20% 빠지면 S&P 500 전체 지수가 10% 빠지지 않습니까? 네네. 그러니까 10%까지는 괜찮은 거죠. 10%도 엄청난 거지만. 네네. 근데 이게 이 상위 30개 종목이 20% 빠지는 게 아니라 30%가 빠지면 지수는 15%가 빠지면 그렇죠. 시장은 무게 중심이 매도 쪽으로 쏠리거든요. 그러면 뭐 공매도라든지 선물 매도라든지 이런 쪽에 주가가 빠져서 돈을 벌려고 하는 사람들의 세력이 더 커져가지고 그쪽으로 완전히 게임이 넘어갈 수가 있습니다. 네. 시장은 심리이기 때문에. 네네. 그래서 주도주의 어느 정도의 조정, 뭐 퍼센트로 어떻게 그 크리티컬 포인트를 말씀드리기는 어렵겠지만 네네. 가령 10% 정도, 10% 정도의 조정은 괜찮지만 네네. 그 이상의 전체적으로 그 이상이 주도주가 빠진다. 이거는 조금 좀 험한 터프한 조정이 시작됐다라고 봐야 될 것 같고요. 이 주도주가 버티는 시점에서는 제 생각에는 경기가 지금 올라와 주고 있기 때문에 아무튼 그렇죠. 지금 경기 순환주라든지 가치주라든지 중소형주라든지 조금 더 성장성은 떨어지지만 네. 안정성이 높은 소비재라든지 이런 쪽으로 광범위하게 종목 확산이 일어날 수가 있습니다. 지금 그런 과정 같고요. 네네. 또 어떤 분들은 밸류에이션이 이 성장주의 밸류에이션이 뭐 PR이 가령 50배니까 네. 평균적으로 네. 4, 50배니까 아 얘네들은 너무 싸다. 네. 이렇게 해서 상대 비교를 합니다. 하지만 이건 잘못된 방식이다. 네. 마찬가지로 선진국은 이렇게 비싼데 신흥국은 너무 싸다. 네. 맞는 얘기일 수 있지만 잘못된 과열된 어떤 기준점을 기준으로 삼아서 모든 걸 평가하면 그렇죠. 얘가 떨어지면 얘는 더 비싸 보입니다. 지금 PR이 낮은 애들은. 그렇죠. 아마 테슬라가 떨어지면 애플이 비싸 보이고요. 그렇죠. 애플이 떨어지면 삼성전자가 비싸 보이는 거죠. 네네. 그런 논리이기 때문에 세상에 믿을 만한 기준점이라는 것은 없다라는 거죠. 없나요? 없죠. 네. 네네. 그런데 다만 이 주도주가 지금은 대폭락을 하고 있는 게 아니기 때문에 그렇죠. 아직은 여유가 있다. 하지만 얘가 더 떨어지면 시장은 완전히 셀 쪽으로, 균형추가? 베어마켓 쪽으로 약간? 균형추가 넘어갈 가능성이 높다라는 점을 염두에 두셔야 될 것 같습니다. 네. 금방 또 말씀하신 것 중에 결국에는 미국 시장이 어떻다고 해서 한국 시장을 또 어떻게 보느냐 또 조금 다른 이야기다라는 말씀을 하셨는데요. 내년도 한국 증시랑 좀 미국 증시를 좀 나눠서 한번 좀 어떻게로 봐야 될지 좀 구분해서 말씀해 주실 수 있을까요? 네, 어쨌든 뭐 미국 증시가 전 세계 시가총액의 40% 이상이기 때문에 그리고 최근 통계를 보니까 미국 증시의 전 세계 주식시장과의 상관관계가 0.8이 넘어갔더라고요. 네. 네, 그러니까 미국 증시가 올라가면 전 세계 증시가 올라가고 많이 올라가고 적게 올라가는 것도 조금 차이가 있지만 있겠죠. 네. 떨어질 때도 미국 증시 빠지면 뭐 증시마다 차이는 있지만 똑같이 하락 쪽으로 기우는 것은 맞다라고 네. 봐야 될 것 같고요. 네. 네, 그래서 어쨌든 전 세계는 위아더 월드가 돼 있고요. 네. 근데 다만 이제 한국 증시는 지금 밸류에이션상
살짝 비싸지만 네. 그렇게 거품스러운 종목은 많지 않다라는 거죠. 네. 뭐 중소형주나 뭐 있을 수 있습니다만은 시가총액 상위 종목 중에서 얘는 정말 말도 안 되는 거품이야라고 얘기할 종목이 그다지 많지 않다고 저는 생각합니다. 네네. 근데 미국은 좀 많은 것 같아요. 상대적으로. 네네. 그런 관점에서 보면 시장이 올라갈 때는 미국보다 좀 한국 증시가 오래 탄력적이었지 않습니까? 그렇죠. 가장 네. 수익률이 가장 높았는데 전 높았죠. 세계에서. 이런 현상이 당분간 조금 이어질 것 같고요. 꺾이더라도 미국보다는 뭐 약간 베어 마켓이 본격적으로 와도 네. 미국보다는 한국 증시는 적게 빠질 가능성이 있습니다. 시가총액 GDP 비율 아까 말씀드렸습니다만은 한국도 100%거든요. 네. 이 100%를 이제 넘어가느냐 마느냐의 어떤 패러다임 시프트, 어떤 새로운 역사를 쓰느냐 마느냐 이런 관계에 와 있고요. 퍼가 지금 코스피 퍼가 13배가 살짝 넘었는데 네. 12개월 이익 기준으로 네. 이것도 지금 새로운 역사입니다. 그래서 한국 증시가 아무튼 전 세계 증시에서 조금 저평가되어 있는 요인은 많습니다. 네. 어떤 코스피 상위 종목들의 사업 포트폴리오도 네. 뭐 반도체, 배터리, 뭐 바이오, 그렇죠. 게임, 뭐 플랫폼 이렇게 상당히 예전보다는 상당히 다변화되어 있고요. 그렇죠. 또 성장주 위주로 재편되어 있고 금리도 예전보다는 굉장히 낮아졌고 네. 그런데 한 가지 못 갖춘 부분이 있더라고요. 한 가지요. 네. 어떤 게? 기업 이익이죠. 기업이. 예. 네. 아니 기업 이익 내년에 코스피 180조 이익 정도 되면 뭐 상승률로도 올해 대비 한 35% 되는데 네. 왜 기업 이익을 얘기하냐 이렇게 얘기하실 수 있지만 그거는 주가의 70% 이상은 반영됐다니까요. 이미 반영돼 네. 있다. 네네. 이미 반영돼 있다고 봐야 되고요. 네. 코스피 퍼가 얼마 전까지만 해도 8배에서 13.5배까지 올라온 거는 네. 내년 이익을 땡겨 썼다는 얘기거든요. 네. 이익 증가보다 빨리 올랐잖아요. 네네. 그것도 12개월 예상 이익인데 어떻게 될지는 모르는. 그렇죠. 네. 그것도 땡겨 쓴 거거든요. 그러니까 제 생각에는 그 이익 자체가 중요한 게 아니라 그 이후 비욘드 2021년이 중요한 거고요. 또 한 가지는 이익률. 이익률이 중요한데 지금 코스피 ROE가 5%대입니다. 5%요? 네, 그것도 몇 년 전에는 4, 5년 전에는 12%에서 내려왔습니다. 자기 자본 이익률이 이렇게 내려왔다는 얘기는 주주에게 돌려줄 수 있는 기업의 능력이 약하다는 거거든요. 그렇죠. 네네. 미국은 22%예요. 22%? S&P 500이요. 꽤 차이가 많이 나요. 대만이 14%입니다. 네. 한국이 6%가 안 됩니다. 기업 이익률이 너무 낮아요. ROE가 네. 낮다는 게 굉장히 네. 또 중요한 포인트라는 거죠. 그리고 배당 성향이나 이런 것들도 많이 올라왔습니다만은 선진국보다는 낮습니다. 그리고 선진국의 PR이 높은 이유는 이익의 변동성이 낮은 자국의 내수와 또 해외 쪽에 높은 시장 지배력을 갖고 있는 네. 안정된 수익의 소비재 기업들이 많거든요. 뭐 예를 들어서 카드 회사라든지 금융 커머셜 뱅크라든지 아니면 뭐 P&G라든지 뭐 이런 뭐 스타벅스도 그런 주식 맞습니다. 중에 하나고요. 네네. 그러니까 안정된 전 세계 글로벌 브랜드 파워를 갖고 있는 이런 소비재 기업들이 많기 때문에 얘네들은 이익의 변동성이 적습니다. 그렇기 때문에 퍼가 높은 거거든요. 네. 한국은 제한된 내수 시장에 글로벌리 그렇게 미국 기업과 견줄 수 있는 어떤 세계적 역량을 갖고 있는 소비재 혹은 브랜드 파워를 갖고 있는 기업들이 상대적으로 적죠. 그렇기 때문에 이제 한국 증시는 PR 리레이팅만 남았다. GDP 시가총액 비율은 100%에서 미국처럼 200%로 간다. 네. 물론 갈 겁니다. 네. 가는데 우물 앞에서 너무 숭늉 찾는다고 너무 급한 거죠. 제가 볼 때는. 네. 아직 한 조건을 한 절반 정도 충족했는데 마치 다 충족한 것처럼 생각하고 지금 바로 그냥 3천 넘어서 3천 넘겠죠. 네네. 뭐 4천, 5천 바로 갈 걸로 생각을 하는데 5천 이야기를 하시는 분도 있으시더라고요. 저는 갈 거라고 봅니다. 네네. 5천 포인트 가는데 그 가는 과정이 우여곡절이 있을 거다라는 거죠. 1986년 정도에 처음 증권사 입사했는데 네네. 그때 금리가 30%였습니다. 30%요? 상상이 안 되는 네. 그때 코스피가 뭐 한 200포인트나 300포인트 200포인트. 네. 네네.
근데 이걸 왜 말씀드리냐면은 네. 지난 거의 한 30여 년 동안 네. 시장 금리가 한 단계씩 떨어질 때마다 코스피가 점프업했다라는 거죠. 네네. 네, 그래서 30% 80년대 30%의 금리에서 네. 90년대에 한 20% 아래로 내려오면서 네. 코스피가 500에서 1000이 왔고요. 두 배가 높고. 네. 그다음에 2000년도에서 2007년까지 금리가 15% 정도에서 이제 7% 정도로 내려오면서 네. 1000에서 2000이 왔습니다. 네. 그리고 이번에 한 7, 8%나 5, 6%에서 거의 0% 가까이 왔지 않습니까? 네. 1%니까요. 네. 이렇게 내려오면서 주가가 2000에서 이제 4000포인트를 가는 그 과정에 저는 있다라고 생각을 하는 거죠. 네. 그러니까 시장이 지금 코리아 리레이팅을 말씀드리고 있는 건데요. 네. 앞서 말씀드렸던 여러 가지 조건에 기업 이익률도 개선되고 네. 이 저금리가 정착되고 이러면 코스피는 여기가 종점이 아니다라는 것은 저는 분명해 보입니다. 그래서 장기적으로는 주식을 저는 사야 된다고 생각을 하고요. 네네. 숏보다는 롱 포지션을 쥐고 있는 게 저는 유리할 것 같아요. 네. 특히 젊으신 분들은 더욱더 네네네. 네. 네. 앞으로 투자할 기간이 더 기니까요. 그죠. 네네. 네. 그래서 저는 장기적으로는 주식을 사야 된다라고 생각을 하는데 네. 다만 이제 그 과정이 좀 우여곡절이 있다라는 말씀을 드리는 거고요. 네. 그래서 이 금리의 변화에 따른 어떤 코스피의 변화가 네. 지금 머니무브를 일으키고 있다라고 생각을 합니다. 네. 지금 전세보증금을 제외한 한국의 금융저축이 한 1,600조 정도 되거든요. 근데 금융자산 중에서 지금 주식 비중이 한 8, 9%밖에 안 되지 않습니까? 8, 9%. 네. 그래서 아직은 선진국에 비해서는 굉장히 낮습니다. 매우 낮다고. 이런 부분들이 앞으로 10%, 20%, 30%까지 올라갈 거라고 보고요. 네네. 지금 일어나고 있는 어떤 개인 투자자들의 주식시장으로의 머니 무브가 네. 지금 그런 어떤 흐름의 시작이 아닌가라고 저는 생각을 합니다. 큰 그림의 이제 앞부분, 네. 앞단에서 시작하는 정도이기 네. 때문에 충분히 갈 건데, 다만 이제 드래곤볼을 2개 모아놓고 용을 부르는 이런 건 아니다라는 거죠. 그런 정도로 그렇습니다. 이해를 합니다. 근데 하나 궁금한 건, 그럼 금리가 이제 더 이상 떨어질 여지가 없으면 금리로 인한 코스피의 점프업의 이제 가능성이란 건 이제 없는 건가요? 그러니까요. 지금 전 세계적으로도 그렇고 한국도 금리는 필요 충분 조건 중에 필요 조건 정도는 되는데 금리가 낮은 상태에서 배당도 많이 주니까 배당 수익률이 금리 대비 2배, 3배가 그렇죠. 되고 그다음에 안정된 수익을 내는 기업들이 많기 때문에 PR이 꾸준히 올라가면서 이익이 뒷받침 안 될 때는 퍼의 상승으로 또 주가가 올라가고 이렇게 해서 금리의 어떤 낮은 일드보다는 주식에서 얻어지는 배당 소득과 캐피탈 게인 일드가 계속 늘어나는 더 높은 그런 상황이 되는데, 문제는 지적해 주셨듯이 금리만 낮다고, 일본이 잃어버린 20년 동안 금리만 낮다고 주가가 올라간 건 아니지 않습니까? 그렇죠. 미국이 지난 금융위기 때 5%대 중반에 어떤 그 정책 금리에서 0%까지 왔는데 5%에서 0% 온 것이 주식시장의 기여를 제가 볼 때는 절반 정도는 했어요. 금리가 내려오는 게. 그렇죠. 내려온 게. 하지만 EPS가 S&P 500 기준으로 3배가 늘었다니까요. 그렇죠. 그러니까 만약에 이익은 그대로였고 금리만 정책 금리만 5%대에서 0%로 내려왔다 그러면 제 생각에는 주가는 이렇게 많이 못 올랐다라는 거죠. 근데 문제는 전 세계가 이제 금리가 더 내려갈 데가 없습니다. 그렇죠. 말씀하셨듯이. 네네. 그러니까 지난 10년간 주가가 올랐던 것보다는 훨씬 불리한 환경에서 주식시장이 싸워야 되는 거죠. 맞습니다. 이제는 정말 비행기가 양쪽 엔진을 달고 날아가다가 이제는 실적 엔진만 갖고 날아야 되는 진검승부거든요. 그러니까 더 힘들어집니다. 그동안은 그래도 뒷바람이 불었다니까요. 그러네요. 아니면 엔진이 2개였고요. 네네. 이제는 진짜 엔진 자체가 제트 엔진이 되어가지고 힘을 2배 이상 내서 가줘야 이제 낼 수 있는 그런 환경적인 그것도 실적이 단순히 느는 게 아니라 기대치보다 더 늘어야 되는 지금 그런 상황인 거죠. 왜? 앞으로 땡겼었으니까 미래 거. 네네. 만만한 상황은 절대 아닌 것 같습니다. 자, 뭐 지금까지 좀 내년도 전망에 대해서 좀 주의해야 될 부분에 대해서 말씀을 많이 해주셨는데요.
자, 그럼에도 불구하고 조금 긍정적으로 내년 시장에서 볼 수 있는 이슈나 포인트들은 좀 있으실까요? 네, 뭐 지금 방금 금리 얘기를 했습니다만은 네. 뭐 금리도 아까 물가가 좀 올라간다고 말씀드렸습니다만은 그렇게 많이 못 올라갈 것 같고요. 네. 어느 정도 한계가 있다라는 거고요. 이런 저물가 저금리 환경은 주식시장에 가장 좋은 토양이 돼줄 것 같고요. 네. 그 다음에 앞서도 코로나가 어쨌든 좀 더 가속화시키고 있는 전 세계 혁신 성장의 어떤 메가 트렌드. 네. 이 부분은 멈출 수 없을 것 같습니다. 네. 오히려 더 가속되고 기업들도 훨씬 더 어떤 혁신 성장에 대해서 진지한 고민을 한 해였거든요. 그렇죠. 그렇죠. 그래서 조금 더 생산성을 개선하려고 하는 노력들이 있을 거고요. 네. 이런 부분들이 역시 주가에 투영되는 2021년이 되지 않을까라는 관점에서 결국 꽁 잡는 게 매라고 혁신 성장하는 기업, 조금 더 생산성을 개선하는 기업, 그래서 그게 이익으로 표현되는 기업들, 이런 기업들이 내년에도 계속 올라갈 거는 같습니다. 근데 올해는 어찌 보면 뭐 다 그냥 네. 뭐 아무거나 사도 올라가는 그렇죠. 네네. 그런 정도였다면 네. 내년에는 좀 아주 명사수가 조준 사격을 하지 않으면 0점을 잘 네, 잡아야만. 0점을 잘 잡아서 조준 사격을 해야만 올해처럼 그냥 아무 때나 그냥 툭 쏘면 뭐 꽝도 잡고 매도 잡고 이렇지는 않을 거라는 거죠. 내년도는요? 내년도에는 네. 정확하게 좋은 무기로 무기도 좋아야 되고 네, 사격 실력도 좋아야 사격 되고. 실력도 좋아야 되고 그래서 좀 조준 사격이 필요한 해가 될 것 같습니다. 근데 그 조준 사격의 대상은 저는 아무래도 좀 꿈을 가진 성장 기업, 꿈을 가진 성장 기업. 네, 여전히 꿈을 가진 성장 기업에서 뭐 5G가 됐든 바이오가 됐든 뭐 어떤 반도체 네. 장비가 됐든 네. 부품이 됐든 소재가 됐든요. 정확하게는 모르겠습니다만은 아무튼 성장성을 품은 기업들 중에 반드시 내년에도 좋은 먹거리는 있다라고 생각을 합니다. 혹시 테슬라는 그런 꿈이 아직도 가득한 기업으로 보이시나요? 어떠신가요? 테슬라를 아까 잠깐 말씀하셨지만은 자동차 담당자나 이런 네. 전통 산업 담당자들은 다 거품이라고 그러고 이해를 못 하시더라고요. AI 담당자나 뭐 이런 신기술 담당자들은 갈 길이 아직도 멀다라고 멀다. 얘기하는데 네. 테슬라 시가총액이 6천억 달러인데 대만 GDP 정도 되고요. 네. 제 생각에는 대만을 살래 테슬라를 살래 그러면 저는 대만을 사겠습니다. 그것으로 테슬라에 대한 평가는 대신하는 걸로 하겠습니다. 또 마지막으로 이제 뭐 사실 올해 같은 경우 바이오, 뭐 헬스케어라든지 뭐 친환경 자동차 이런 것들이 많이 했는데 내년도 좀 주목해볼 만한 테마나 산업 섹터 이런 게 좀 있을까요? 네, 뭐 지금 주가에도 많이 반영이 됐습니다만은 제 생각에는 유럽이 먼저 어떤 그린 에너지를 내세웠고요. 네. 중국이 어쨌든 내연기관에서 승부가 안 나니까 전기차로 바로 갔지 않습니까? 네. 네, 그리고 앞으로 더 갈 가능성이 있고. 근데 미국이 트럼프 시대에는 이제 안 가다가 못 갔는데 바이든이 되면서 이제 3개 대륙이 신재생 에너지, 그린 에너지, 전기차 네. 이런 쪽으로 이제 박차를 가는 해가 2021년이라고 생각을 합니다. 네. 그런 관점에서 보면 전 세계의 대세가 전기차로 간다. 굉장히 빠른 속도로 갈 가능성이 있거든요. 물론 주가는 많이 반영됐죠. 그렇죠. 테슬라도 뭐 네, 그렇고 20년에도 많이 네. 많이 올랐던 많이 쪽이죠. 올랐지만 네. 그리고 바이든의 어떤 정책 중에 뭐 예산 비중이 그렇게 높은 건 아닙니다만 한 12% 정도 됩니다만 4년간 네. 어쨌든 이 친환경 쪽 그린 에너지 쪽에 네. 어쨌든 예산 투입이 많이 늘어납니다. 트럼프 때보다는. 네. 그런 관점에서 보면 풍력을 비롯한 신재생 에너지 쪽에서 네. 뭔가 그 좀 더 활로가 생기지 않을까라는 생각이 들어요. 네네. 그래서 지금 주가가 많이 올라왔습니다만은 정책 테마주는 사실은 요란스럽지만 네. 조금 소문난 잔치 먹을 건 없거든요. 네. 나중에 보면 소수 기업만 뭐 혜택을 받는다든지 아니면 오히려 정책이 조금 기대에 못 미치면 오히려 뭐 정책 관련주들은 그렇죠. 주가를 토해낸다든지 이런 경우가 많은 것은 염두에 네. 둬야 되겠습니다만은 그럼에도 불구하고 어쨌든 정부가 미는 산업 네. 어떤 헤게모니 쪽에서 뭔가 이렇게
전 세계의 어떤 트렌드가 만들어지는 네. 쪽은 무시해서는 안 된다고 생각합니다. 맞습니다. 네, 3개 대륙이 전기차로 지금 달려가고 있습니다. 그 부분이 또 관전 포인트가 네. 되겠네요. 뭐 그런 측면에서 이제 유럽에서 시작한 ESG 이런 네, 관점도 맞습니다. 굉장히 중요한 21년 포인트가 될 것이라고. 그렇습니다. 네, 지적을 잘 지적해 주신 것 같습니다. 네, 알겠습니다. 21년에 또 주의하셔야 될 것들을 쫙 이렇게 말씀을 또 잘해 주셨는데 오늘은 좀 어떠셨나요? 어려웠습니다. 근데 확실히 좀 정신이 번쩍 뜬다는 생각도 들면서도 주식을 해야겠다 이런 생각도 거듭 드는 것 같습니다. 네, 주식 해야 됩니다. 약간 몇 달 전이랑 조금 달라지신 것 같아요. 보이시는 게 하여튼 뭐 덕분에 주식을 좀 젊은 사람들이 많이 잘 할 수 있는 기회가 되었으면 합니다. 자, 오늘도 김한진 KTB 투자증권 수석 연구원님을 모시고 역사상 최고점을 돌파 중인 현 시점에서 주의해야 될 점이 무엇인지 한번 살펴봤습니다. 자, 위대한 개미의 든든한 동반자 자이언트TV는 앞으로도 시장 경제와 주식과 관련된 유용한 정보들을 드리기 위해 열심히 노력하겠습니다. 궁금하신 점들이 있으시면 댓글 또는 이메일을 통해서 언제든지 문의 주십시오. 자, 그럼 다음에도 더욱 위대한 내용으로 찾아뵙도록 하겠습니다. 감사합니다.